އަޅުގަނޑަށް އަސްލުގަ އަނެއް ވަރަށް އެއްބާރުލުން ލިބުން ހަމަ އަނެއް ޓީޗަރުންގެ ފަރާތުންވެސް ގްރޭޑް 7ކާ ހަމަޔަށް އަންނަން ދެން ގާތްގަނޑަކަށް. ދެން އެއަށްފަހުގަ ދެން ޓީޗަރުންގެ އެއްބާރުލުން ދިޔަ ހަމަ ވަރަށް ވަރަށް އެކަ ކުޑަވަމުން ކުޑަވަމުން އެ ޑައިގްރާމްތައް ބޮޑުވަމުން ބޮޑުވަމުން އަންނަ ވަރަކަށް ޓީޗަރުންގެ އެއްބާރުލުން ދަނީ ކުޑަވަމުން. އެކަހަލަ ގޮތަކަށް. ދެން ކުދިން އެކަން ވަރަށް ރަނގަޅު. ކުދިންތައް ހަމަ ވަރަށް ބަރާބަރު މާޝާﷲ. ދެން އެމީހުން ނޭނގެންޏާސް ހަމަ އަހާލަ ހެލްޕް ވާނީ ގޮތާ އެއްޗެހި. އެހެންވީމަ ދެން ޓީޗަރުންގެ އަސްލު އެބަހުރި އަނެއް މި މެންޓަލިޓީގަ އަދިވެސް ހަމަ މި މިސާލަކަށް ވަކި ކްލާސްތަކެކޭ ގެންނަން ވާނީ އަދި ތިކުދިންނަށް. އެހެންވީމަ އެ ދެކެން ބޭނުންވާ ދުވަހަކީ އިންކްލޫސިވް އެޑިއުކޭޝަން އެއްގަ ދާއިރުގަ މީތި އަސްލުގަ މިގޮތަށް ހަމަ އަނެއް މި އެ މެންޓަލިޓީ ދުއްވާލާފަ އެންމެ އެއްކޮށް ކިޔެވޭ ކަހަލަ އެ ގޮތަކަށް ޓީޗަރުންގެ މައިންޑްސެޓް އަސްލުގަ ހަމަ ބިލްޑް ކުރުން. އަދިވެސް ކޮންމެސް ވަރަކަށް އެބަހުރި އަނެއް ވަކި ކުރުމުގެ ގޮތެއް ވިސްނުމެއް. އެހެންވީމަ އަސްލު އެއީ ބުނަން ވާހަކައެއް.